แด่พระอริยสงฆ์ สงฆ์สาวกเจ้าตังหลาย ถวายความเคารพพระมหาเถระ พระเถรานุเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตี้ก่ำลังหื้อเกียรติติดต๋ามฮับฟังอยู่ในขณะนี้ ขอความผาสุก ความเจริญรุ่งเรือง จงมีแก่ปี้น้อง คณะศรัทธาญาติธรรมตี้ก่ำลังเปิดฟังวิทยุผ่านคลื่น FM 100.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาคณะสงฆ์อำเภอฝาง และออกเกาะเครือข่ายคลื่นสีขาวตี้สถานีวิทยุเพื่อการศึกษาและวัฒนธรรมวัดฝายหิน อยู่ในขณะนี้ วันนี้ขอต้อนฮับเข้าช่วงของรายก๋านธรรมะประทีปส่องทางภาคเจ๊า เวลา 7 โมงเกิ่งเถิง 8 โมง วันนี้ อาตมาภาพ พระจำเริญ โสติธัมโม หรือตุ๊ปี้เลิน ทอยดาด วัดพระธาตุศรีมหาโพธิ์ ตะโปธาราม หรือวัดพระธาตุม่อนปิ่น วันนี้มาเป๋นมวยแตนพระเดชพระคุณหลวงพ่อแหมวาระนึ่ง หลวงพ่อยังติดศาสนกิจตี้เมืองเจียงตุง ประเทศเมียนมา น่าจะเดินทางกลับวันนี้ คงจะเถิงวัดช่วงบ่ายๆ วันนี้ก็มีโอกาสตี้พระเดชพระคุณหลวงพ่อเมตตาหื้อเข้ามาเข้ารายก๋านภาคเจ๊า รายก๋านพระเดชพระคุณหลวงพ่อก็ 7 โมงเกิ่งเถิง 8 โมง ทุกวัน บ่มีวันหยุด ภาคเจ๊า ภาคก๋างวัน ส่วนภาคก๋างคืน ตั้งแต่เวลา 8 โมงเมื่อคืน เถิง 10 โมงเมื่อคืน หรือ 2 ทุ่ม เถิง 4 ทุ่ม ทุกวันศุกร์ ก็ออกอากาศในเครือข่ายคลื่นสีขาว เมื่อตะคืนนี้ก็เป๋นมวยแตนพระเดชพระคุณหลวงพ่อ ก็วันนี้วันเสาร์ตี้ 17 เดือนมิถุนายน 2566 แฮม 14 ค่ำเน่อ เดือน 9 เหนือ เดือน 7 ใต้ เดือน 7 ปี้น้องไทยใหญ่ เดือน 6 ฝรั่งเน่อ ปี้น้องคณะศรัทธา วันนี้วันศีล ศีลแฮมค่ำ หลายตี้หลายตาง หลายวัดหลายวา อาจจะขึ้นวัดนอกพรรษา บางวัดก็ขึ้นวัดในเฉพาะพรรษา แล้วก็บางวัดบางวา บางตี้บางหน วันนี้ก็มีงานประเพณีเดือน 9 ก็คืองานสรงน้ำพระธาตุ บางตี้ก็สรงน้ำ บางตี้ก็เลี้ยงผีเจ้านาย เลี้ยงผีเจ้านาย ก็เดือน 9 ทำต๋ามประเพณีเมืองเหนือล้านนา ฮีตฮอยวัฒนธรรมของเมืองเหนือล้านนาเฮา อย่างวันนี้วัดธรรมิกาวาส ป่าบงป่าไผ่ ตำบลโป่งน้ำฮ้อน อำเภอฝาง จังหวัดเจียงใหม่ ก็มีงานประเพณีสรงน้ำประจ๋ำปี๋ 2566 แล้วก็ทำบุญครบรอบ 100 ปี๋ของวัดอี้โล เปิ้นฮ้องว่าทำบุญครบรอบก๋านสร้างวัดธรรมิกวาสป่าปงป่าไพร ครบ 100 ปี๋ ครบ 100 ปี๋ ก็เป๋นวัดเก่าวัดแก่วัดนึ่ง วัดธรรมิกวาสป่าปงป่าไพร ปี้น้องคณะศรัทธาส่วนมากก็มาจากตังสันป่าตอง ดอยหล่อจอมตองนี่ลอ แล้วปี้น้องละปูนบางส่วนตี้เปิ้นขึ้นมาตั้งรกรากปักฐานตี้เมืองฝางในสมัยก่อนๆ ก็มีโอกาสไปนั่งอู้นั่งจ๋าผู้เฒ่าผู้แก่ตี้วัดธรรมิกวาสป่าปงป่าไพร ก็หลายท่านหลายคนก็คุ้นเคยกั๋นดี อดีตป้อหลวงก็ดี อดีตป้อหลวงบ้านก็เป๊กรุ่นเดียวกั๋น เป๊กรุ่นเดียวกั๋น รุ่น 96 ต๋น แล้วก็อดีตป้ออาจ๋ารย์ ป้ออาจ๋ารย์หนานเลิน อันนี้ก็กับป้อหนานบันเทิง อันนี้ตุ๊ปี้เลินเป๋นพระพี่เลี้ยง เป๋นพระพี่เลี้ยง แล้วก็หลายท่านหลายคน โดยเฉพาะอย่างแม่ อบต. อดีตแม่ อบต. แม่ อบต. ผ่องเนาะ แม่ อบต. ผ่องก็เข้าฮู้จักมักจีกับตุ๊ปี้เลินเป๋นอย่างดี ก็ส่วนมากในต๋ำบลโป่งน้ำฮ้อนก็ ในแต่ละหมู่บ้านก็ส่วนมากก็ฮู้จักมักจี สนิทสนมเนาะ กั๋นเป๋นอย่างดี อย่างวันเนี้ย วัดธรรมิกวาสป่าปงป่าไพร เปิ้นก็จะทำบุญครบ 100 ปี๋ แล้วก็ทำบุญประเวณีสรงน้ำพระธาตุ โดยมีท่านเจ้าอาวาส ก็คือท่านพระครูวรวงศ์วิเชียร เป๋นเจ้าอาวาส แล้วก็เป๋นประธานหน่วยอบรมประชาชนประจ๋ำต๋ำบล แล้วก็ได้ข่าวว่าเป๋นแหมต๋ำแหน่งนึ่งก็เป๋นประธาน ถ้าจ๋ำบ่ผิด เป๋นประธานพระ อสม. จื้ออะหยังก็บ่ฮู้ จื้อมันอ่านยากไปหน่อย ตุ๊ปี้เลินบ่คล่องปาก ก็เลยส่วนมากจะอู้กั๋นง่ายๆ เนาะ ตุ๊เจ้า อสม. ตุ๊เจ้า อสม. ก็ต้านพระครูวรวงศ์วิเชียรนี่ก็ เก๊าเดิมเปิ้นก็เป๋นคนสันก๋ำแปงเนาะ คนสันก๋ำแปง มาอยู่เมืองฝางนี่ก็ได้ โอ้ ได้หลายซาวกว่าปี๋แล้วก่ะ ได้ซาวกว่าปี๋ละ ก็มักคุ้นมักสนิทสนมกั๋นดีเนาะ ต้านพระครูส่วนมากก็ฮ้องตุ๊ปี้เลิน ตุ๊ลุงนี่ลอ ฮ้องตุ๊ลุง ตุ๊ลุง ตุ๊ลุง ก็ฮู้จักมักจี วันนี้ก็เจิญเนาะ ปี้น้องคณะศรัทธาต๋ำบลโป่งน้ำฮ้อน แล้วก็ในตั๋วอำเภอเมืองฝางเฮานี่ จะไปร่วมงานสรงน้ำพระธาตุ ในวันนี้ได้มาแตนพระเดชพระคุณหลวงพ่อ ก็จะได้เอาเรื่องบุญกิริยาวัตถุ 10 อย่างในนวโกวาท เอามาอู้เอามาจ๋าหื้อกับปี้น้องคณะศรัทธาได้ฟังกั๋นเน่อ บุญกิริยาวัตถุ 10 มีอะหยังพ่อง นึ่ง ทานามัย บุญสำเร็จด้วยก๋านบริจาคทาน สอง ศีลมัย บุญสำเร็จด้วยก๋านฮักษาศีล สาม ภาวนามัย บุญสำเร็จด้วยก๋านเจริญภาวนา สี่ ปัจจยานามัย บุญสำเร็จด้วยก๋านประพฤติถ่อมตนแก่ผู้ใหญ่ ห้า เวทนามัย บุญสำเร็จด้วยก๋านขวนขวายในกิจตี้ชอบ หก ปฏิทานามัย บุญสำเร็จด้วยก๋านหื้อส่วนบุญส่วนกุศล เจ็ด ป ปัตตานุโมทนามัย บุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญส่วนกุศล แปด ธรรมสนามัย บุญสำเร็จด้วยก๋านฟังธรรม เก้า ธรรมเทศนามัย บุญสำเร็จด้วยก๋านแสดงธรรม 10 ทิฏฐิชุธรรม ก๋านทำความเห็นตี้ตรง อันนี้เป๋นบุญกิริยาวัตถุ 10 นึ่ง ทานามัย บุญสำเร็จด้วยก๋านบริจาคตาน ก็เฮาได้ตานข้าวตานของ ตานข้าวตานของ ตลอดจ๋นเถิงบริจาคสิ่งของหื้อคนตุ๊กข์คนยาก อันนี้ก็จัดว่าเป๋นทานามัย ศีลนามัย บุญสำเร็จด้วยก๋านฮักษาศีล ก็อย่างวันศีลนี่ วันนี้เฮาไปไหว้พระฮับศีล หรือแม้แต่ไปทำบุญสุนตานงานขาวดำขึ้นบ้านใหม่ก็ดี เฮาไหว้พระฮับศีล ก็ถือว่าบุญสำเร็จด้วยก๋านฮักษาศีลในขณะนั้น สาม ภาวนามัย บุญสำเร็จด้วยก๋านเจริญภาวนา เฮาไปไหว้พระไปปฏิบัติธรรมอย่างวันเสาร์เนี้ย เฮามารวมมาจุมนุมกั๋นมาไหว้พระสวดมนต์นั่งสมาธิภาวนาก็ถือว่าบุญสำเร็จด้วยก๋านเจริญภาวนา ปัจจยนามัย บุญสำเร็จด้วยก๋านประพฤติถ่อมตนแก่ผู้ใหญ่ คือเฮาประพฤติถ่อมเนื้อถ่อมตน มีสัมมาคารวะแก่ผู้หลักผู้ใหญ่ อันนี้ก็เข้าในข่ายของบุญสำเร็จด้วยประพฤติถ่อมตนแก่ผู้ใหญ่ ข้อตี้ห้า เวทนายามัย บุญสำเร็จด้วยก๋านขวนขวายในสิ่งตี้ชอบ ก็บุญกุศลขวนขวายในสิ่งตี้ชอบตี้ถูกต้องครองธรรม ประพฤติศีล แม้กระทั่งทำก๋านทำงานประกอบอาชีพตี้ประพฤติศีลประพฤติธรรม อันนี้ก็เข้าข่ายเหมือนกั๋น ปฏิทานามัย บุญสำเร็จด้วยก๋านอุทิศส่วนบุญส่วนกุศล เฮาไปทำบุญสุนตาน เฮาก็อุทิศส่วนบุญกุศลหื้อป้อแม่ญาติปี้น้องวงศ์วานครูบาอาจ๋ารย์ อันนี้ก็เข้าข่ายเรื่องของบุญสำเร็จด้วยก๋านส่วนบุญ ปัตตานุโมทนามัย บุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญส่วนกุศล อันอย่างเฮาทำบุญสุนตาน เฮาได้หยาดน้ำหมายตาน ยังกิ๋นจิเมืองก็ดี แผ่เมตตาก็ดี หยาดน้ำหมายตาน อันนี้ก็ถือว่าในเข้าข่าย เฮาได้น้อมระลึกนึกเถิงก๋านทำบุญอนุโมทนา ตั้งจิตเป๋นกุศล อันนี้ก็เข้าข่ายในข้อนี้เหมือนกั๋น ธรรมสนามัย บุญสำเร็จด้วยก๋านฟังธรรม อันอย่างปี้น้องคณะศรัทธาไปวัดไปวาตั้งใจ๋ฟังเตสน์ฟังธรรม ตลอดจ๋นเถิงไปงานขาวดำ งานขึ้นบ้านใหม่ ตุ๊เจ้าเปิ้นสวด ตุ๊เจ้าเปิ้นเตสน์ แม้กระทั่งฟังต๋ามตังสถานีวิทยุ ครูบาอาจ๋ารย์เปิ้นมาเตสน์มาเล่ามาสู่กั๋นฟัง มาอู้หลักธรรม มาอู้ข้อคิด อันนี้ก็ถือว่าเป๋นก๋านฟังธรรม บุญสำเร็จด้วยก๋านฟังธรรมเหมือนกั๋น แล้วก็ธรรมเทศนามัย บุญสำเร็จด้วยก๋านแสดงธรรม อย่างตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นมาข้อหื้อข้อคิด ข้ออรรถ ข้อธรรม อันนี้ก็ถือว่าบุญสำเร็จด้วยก๋านแสดงธรรมเหมือนกั๋น 10 บุญสำเร็จด้วยความเห็นตรง คือเห็นตรงก็คือเฮาเห็นในตางตี้ถูกตี้ควร บ่ผิดต้องคองธรรม บ่เห็นดำเป๋นขาว บ่เห็นขาวเป๋นดำ คือความคิดเห็นตี้เห็นตรง ต่อถูกต้องคำนองทองธรรม บ่คดบ่โกง บ่เอนเอียงไปเข้าข้างเข้าใด เอนเอียงเพราะชอบ เอนเอียงเพราะฮัก เอนเอียงเพราะหมู่เดียวกั๋น ถ้าเอนเอียงอย่างอี้นี่ก็บ่อยู่ในข้อ 10 ละ ในตี้นี่เปิ้นได้กล่าวว่า ก๋านบำเพ็ญบุญกิริยาวัตถุ 10 ย่อมเกิดกุศลแก่ต๋น คือทานามัย ทำหื้อเกิดปีติ เอิบอิ่ม จื้นบาน ศีลนามัย ทำหื้อเยือกเย็นสุขม ภาวนามัย ทำหื้อเกิดปัญญา ปัจจยนามัย ทำหื้อได้ฮับความเอ็นดูสงสาร บ่ว่าต่อมนุษย์ตวยกั๋น ทั้งและเตวดาอารักษ์ เวยยนามัย ทำหื้อได้ฮับความนับถือ เกิดความสมานสามัคคี ไปตางใดก็มีคนนับหน้าถือต๋า จะอู้จะจ๋าอะหยังเปิ้นก็เจื้อก็ฟัง อย่างอี้เป๋นต้น ปฏิทานามัย ทำหื้อใจ๋กว้างปราศจากอคติ คือมีจิตใจ๋บ่เอนเอียง บ่เข้าข้างเพราะฮัก บ่เข้าข้างเพราะชอบ บ่เข้าข้างเพราะหมู่เดียวกั๋น ปัตตานุโมทนามัย เกิดชุ่มชื่นโสมนัส ยินดีปรีดา อย่างเฮาได้ฮับกิ๋นฮับตาน หยาดน้ำหมายตานแล้ว เฮาก็มีความชุ่มชื่นยินดี อะหยังเฮาได้ทำบุญจุนตานหื้ออี่ป้ออี่แม่ เฮาก็นึกเถิงบุญคุณเปิ้น ตลอดจ๋นเถิงเฮาได้หยาดน้ำหมายตานแล้ว เฮาก็มีความปีติยินดี อย่างน้อยเนี่ย ขุนคิงมันจะยุกเยียกเยียก ปี้น้องคณะศรัทธา แล้วก็ธรรมสนามัย ทำหื้อฮู้แจ้งหันจริง ฮู้แจ้งหันจริงอะหยัง เฮาได้ฟังธรรม กำสั่งกำสอน กำก้อมกำย่อย จากครูบาอาจ๋ารย์ ตี้มาอธิบายขยายความ เฮาก็จะได้ฮู้ว่า เออ ตี้เฮาเกยได้ยินมา เป๋นอย่างอี้เฮ้ย อันตี้เฮาเกยได้อ่านมา เป๋นอย่างอี้เฮ้ย อันตี้เฮาได้ฮู้มา โอ้ แต๊จริงแล้ว เป๋นอย่างอี้เฮ้ย อันนี้ก็ข้อนี้ แล้วก็ข้อธรรมเทศนามัย ทำหื้อผู้อื่น ย่อมได้ฮับความยกย่องสรรเสริญ สุดท้าย ทำหื้อประพฤติถูกต้องต๋ามครรองคองธรรม อันนี้ก็เป๋นบุญกิริยาวัตถุ 10 ในหนังสือนวโกวาท ก็ปี้น้องคณะศรัทธาญาติโยม ก่ำลังหื้อเกียรติติดต๋ามฮับฟังรายก๋านธรรมะประทีปส่องทางภาคก๋างวัน วันนี้อาตมาภาพ พระจำเริญ โชติธัมโม หรือตุ๊ปี้เลินดอยธาตุ พระธาตุม่อนปิน มาเป๋นตั๋วแตน พระเดชพระคุณหลวงพ่อ หลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว เจ้าของรายก๋าน ซึ่งติดศาสนกิจตี้ประเทศเมียนมา ก็ขอบอกบุญเน่อ ท่านใดตี้จะร่วมเป๋นเจ้าภาพ ทำบุญเททองหล่อรูปเหมือนเต้าองค์จริง ครูบาเจ้ากันทา แล้วก็หล่อรูปเต้าองค์แต๊ เจ้ามหาวงศ์ บุญทาวงศา นายอำเภอคนแรกของเมืองฝาง แล้วก็เป๋นเจ้าองค์สุดท้ายของเมืองฝาง ตี้ได้มาอยู่เมืองฝาง เป๋นเจ้า เป๋นนาย เป๋นเจ้าสุดท้ายองค์แรกของเมืองฝาง ในสมัยก่อนเปิ้นก็จะมีฐานันดรเนาะ ฐานันดร แล้วก็จากฐานันดร เปิ้นเปลี่ยนระบบก๋านปกครอง เป๋นเขต เป๋นจังหวัด เป๋นอำเภอ ก็ฮ้องว่านายอำเภอ ก็เป๋นนายอำเภอคนแรกของอำเภอฝาง เจ้าน้อยมหาวงศ์ บุญทาวงศา แล้วก็เป๋นต้นตระกูลบุญทาวงศาในอำเภอฝาง ก็เรียนเจิญเน่อ เปิ้นจะหล่อเททองหล่อรูปเหมือนเต้าองค์จริง องค์แต๊ ทั้งครูบาเจ้ากันทา แล้วก็เจ้าน้อยมหาวงศ์ ในวันอาทิตย์ตี้ 2 กรกฎาคม 2566 เวลา 9 โมง 29 นาทีเน่อ ตี้ลานอนุสาวรีย์พระเจ้าฝาง พระนางสามผิว แล้วก็ใผใค่หล่อร่วมทำบุญ ก็ติดต่อตี้ป้อหลวงบ้านทุกหมู่บ้านเน่อ แผ่นทอง แผ่นดวงเนี่ย เขียนจื้อ นามสกุล วันเดือนปี๋เกิด แผ่นละ 20 บาท ก็มาติดต่อได้ตี้บ้านป้อหลวงกู้หมู่บ้านก็ได้ในอำเภอฝาง หรือโดยตรงตี้ท่านพระครูเกษมศิลสัมพันธ์ เจ้าอาวาสวัดคูหาวารีเกษมสันป่ายาง ตำบลเวียงเฮานี้เน่อ หรือง่ายๆ ตี้ร้านสหกรณ์อนุสาวรีย์พระเจ้าฝาง พระนางสามผิว ตี้ปี้หนานกร ตี้คุณโยมสายใจ๋ก็ได้เน่อ ทองแท่งก็มี ทองแผ่นก็มี หรือบ่เข้าใจ๋อันใดก็สอบถามได้เน่อ ปี้น้องคณะศรัทธา ตลอดจุดท่านใดกึ๊ดจะได้หวังใจ๋ฮอด อยากจะสร้างบุญสร้างบารมี กับครูบาเจ้ากันทา กับเจ้าน้อยมหาวงศ์ จะตั้งโรงทานก็ได้เน่อ ปี้น้องคณะศรัทธา จะเอาน้ำมาฮอมก็ได้ บ่มีปัจจัยก็บ่เป๋นหยัง เอาเหื่อเอาแฮงมาจ้วยก็ได้ จ้วยหั้นยกหั้นยกนี่ โกกะนะโม บ่เป๋นหยัง ขอลูกขอหลานใส่รถ มานั่งผ่อ มานั่งเป๋นก๋ำลังใจ๋หื้อกั๋นก็ได้เน่อ ปี้น้องคณะศรัทธาญาติโยม เจิญเน่อ ในวันอาทิตย์ตี้ 2 กรกฎาคม 2566 แล้วก็แหมงานนึ่ง เตรียมข้อไว้เน่อ ปี้น้องคณะศรัทธาญาติโยม คลื่นสีขาวเฮา ญาติธรรมคลื่นสีขาว FC ของแต่ละท่าน แต่ละต๋น แต่ละองค์ก็เตรียมข้อไว้เน่อ เฮาก็จะได้ไปจัดกิจกรรมหล่อเตียนเข้าพรรษา ตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางหนา ก็เรียนเจิญเน่อ เตรียมข้อเอาไว้เนาะ บางท่านบางคนนี่ตั้งใจ๋ตั้งแต่ฮู้ข่าวแล้ว ปะโธ่ เตรียมตัดชุดไว้เป๋นอย่าง เป๋นอย่าง บางคนนี่เปลี่ยนเตรียมไว้สามชุดอี้หรอ แต๊ก็บ่แต๊บ่ฮู้เน่อ ได้ข่าวว่าอั้นนะ บางคนตัดชุดสามชุด แม่เจ๊าชุด แม่ตอนชุด แม่แลงชุดอี้หรอ บางคนก็จักเจิญ เจิญจวน โอ้ บางคนไปบ่ได้ โอ้ ไปอู้ไปจ๋ากั๋น โอ้ จวนกั๋น ก็ปีติยินดีเน่อ ปี้น้องคณะศรัทธา เฮาก็จะได้ร่วมด้วยจ้วยกั๋น สร้างบุญสร้างกุศล สร้างต๋ำนานเอาไว้หื้อกับตั๋วเก่า สร้างต๋ำนานเอาไว้หื้อกับลูกกับหลานว่า โอ้ อี่ป้ออี่แม่ ปู่ป้าน้าอา นามสกุลเฮา ต้นตระกูลเฮา ได้ไปจัดกิจกรรมหล่อเตียนตี้เมืองปาน บ่โถ คนเป๋นปันสองปัน รถเป๋นร้อยคัน ปันคันอี้นะ ก็เรียนเจิญเน่อ หรือว่าไปบ่เต๊าบ่ตัน ไปบ่ได้แต๊ๆ บ่เป๋นหยัง ก็อนุโมทนา มีสตุ้งสตางค์สัก 20 บาท ก็ปู๋จาแผ่นเตียนตี้จะเอาไปหล่อ แผ่นละ 20 บาท ก็ติดต่อโดยตรงตี้ท่านอาจ๋ารย์มหาสมชาติ สตะปัญโญเน่อ ไปบ่ได้บ่เต๊าบ่ตันก็บ่เป๋นหยัง ก็เฮาได้ร่วม บ่ได้จ้วย บ่ได้ร่วมทำบุญปัจจัย ก็ร่วมทำบุญด้วยหื้อก๋ำลังใจ๋ ก็หลายท่านหลายคนตั้งอกตั้งใจ๋ บางท่านบางคน ก็เอ่ยปากจักเจิญเจิญจวน เจ้าหมู่เจ้าฝูง ลูกหลานตานเต้า บางคนก็อย่างตี้ว่านะ เตรียมตัดชุด บางคนตัดเรียบร้อยแล้วอี้ลอ สามชุด บางคนก็เตรียมข้าวป๋าอาหาร จะไปตั้งโฮงตาน บางคนก็วางแผน จะไปนอนกา บ่ไปนอนกา ก็จะไปอย่างใดกา บางคนก็ศึกษาข้อมูล ค้นคว้าหาข้อมูล เมืองปานอยู่ตางใด ทุ่งโป่งอยู่ตางใด อยู่ตำบลอะหยัง จังหวัดอะหยัง อำเภออะหยังอี้นะ บางคนเปิ้นก็ขวนขวาย อันนี้ก็อนุโมทนาเน่อ ผ่อเวลาแล้ว 7 นาฬิกา 58 นาที ก็วันนี้อาตมาภาพเกล้ากระผม เป๋นตั๋วแทนของพระเดชพระคุณหลวงพ่อ ได้มาอู้มาจ๋ากับปี้น้องคณะศรัทธาในรายก๋านตี้มีจื้อว่า รายก๋านธรรมะประทีปส่องทาง ในวันนี้วันเสาร์ตี้ 17 เดือนมิถุนายน 2566 แฮม 14 ค่ำ เดือน 9 เหนือ วันนี้หลายต้านหลายคน เจ๊านี้ได้ใส่บาตรญาติปก หรือจะไปทำบุญ เอาละ วันนี้ขอความผาสุกความเจริญ จงมีแก่ปี้น้องคณะศรัทธาญาติโยม